ނުތަނަވަސްކަން މިވަނީ ބޮޑުވެފަ. ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހާސްވާކަށް ނުޖެހޭ. ކީއްވެގެންތޯ؟ އާދެ، އެއީ މި ބައްޔަކީ ﷲ ތަޢާލާގެ ރަޙްމަތަކަށްވެސް ވެދާނެތީ. އާދެ، ކުރީގެ ސަލަފުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް އެނގެނީ މުޞީބާތަކީ ﷲ ތަޢާލާ މީސްތަކުން އެއިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް އެދިވޮޑިގެން ކުރިމަތިކުރައްވާ ކަމެއްކަމުގަ. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، فَأَخَذْنَاهُمْ بِالْبَأْسَاءِ وَالضَّرَّاءِ لَعَلَّهُمْ يَتَضَرَّعُونَ. ދެން ތަދުމަޑުކަމާ ބަލިމަޑުކަމުން ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ޖެއްސެވީމޭ. އެއީ އެއުރެން ކިޔަމަންވެ މަޑުމޮޅިވުމަށްޓަކައޭ. އާދެ، ﷲ ތަޢާލާ އިރާދަކުރައްވަނީ އަޅުގަނޑުމެން މި ކުޑަކުޑަ ވައިރަހުން އިމްތިޙާން ކުރައްވާ، އަޅުގަނޑުމެން މިއަށްވުރެ ބޮޑު ބިރަކުން ސަލާމަތް ކުރެއްވުމަށް. އާދެ، ކޮންކަމަކުންތޯ؟ ނަރަކައިގެ ބިރުވެރިކަމުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ނަމާދުތައް ފުރިހަމަ ނުކުރެވޭ މީހުން އަވަހަށް ނަމާދު ފުރިހަމަ ކުރަން އަވަސްވެގަންނަންވީ. ކީރިތި ޤުރުއާނަށް ހިރަފުސް އަރުވާފާ ބޭއްވި މީހުން އެ ޤުރުއާނަށް ވަގުތު ދޭން އަވަސްވެގަންނަންވީ. ގާތްތިމާގެ ގުޅުން ކަނޑާލާފައިވާ މީހާ އެ ގުޅުން ދަމަހައްޓަން އަވަސްވެގަންނަންވީ. ޙަރާމް މުޢާމަލާތްތަކާ ޙަރާމް މުދާ ކާ މީހުން އެއާ ދުރުހެލިވެ، ﷲ ގެ މަގަށް ރުޖޫޢަވާންވީ. ޝައްކެއްނެތް، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަޒާބު ދެއްވުމަކަށް އެދިވޮޑި ނުގަންނަވާ. ޤުދުސީ ޙަދީޘެއްގަ ވަޙީކުރައްވަނީ، އަދި ތިމަން އިލާހުގެ ކޯފާގެ މައްޗަށް ތިމަން އިލާހުގެ ރަޙްމަތް ކުރިހޯދާފަ ވޭ. އާދެ، އެހެންކަމުން މި ބަލިމަޑުކަމުން ރައްކާތެރިކަން ދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތަށް ޔަގީންކަމާއެކު ވަކީލުކޮށް ދުޢާކުރާ ޙާލު އެއިލާހުގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެންމެން ރުޖޫޢަވަމާ ހިންގަވާ. އެއިލާހާ ގުޅުން ކަނޑާލާފައި ތިބި އަޚުންނާ އުޚްތުން އެއިލާހާ އަލުން ގުޅުން ބަދަހިކުރުމާ ހިންގަވާ. އިންޝާﷲ، ﷲ ތަޢާލާ އަޅުގަނޑުމެން ކޮރޯނާ ވައިރަސްގެ މުޞީބާތުން ނެރެދެއްވާ. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.